า ติดตังนอก โย่ สวัสดีครับพี่น้องครับ เห็นอยู่บ่ครับพี่น้องครับ ลมพะเลาะครับพี่น้องครับ พอดีนะครับ สิไปยามเบ็ดครับ อาบยามเช้าแล้วครับพี่น้องครับ มาแต่เช้าเลยครับ โอ้ย เอาหนูนามาจิบกาแฟ กินทั้งฮ้อนแล้วครับ เบิบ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 หมดเลยครับ นะ เฮาใส่เบ็ดนะครับ เฮาใส่เบ็ด ใส่มองไว้หลายอย่างอยู่ครับ กะมื้อนี้สิหมานบ่ครับ เอาใจซอยเฮาครับ พระเอกพายไปเลยครับ เฮือครับ ประหยัดน้ำมันครับ อุ้ย เฮือผู้ใดข้างโคกกันนะ ครับ มื้อคืนครับ มื้อคืนนี่น้ำโขงนะครับ ลดหลายครับพี่น้องครับ สองมื้อครับ ฝั่งกะเจือนครับ เพ่ครับ นะ ฝั่งกะเจือน ฝั่งกะเพ่ อุ้ยครับ บรรยากาศยามเช้าครับพี่น้องครับ หมอกหนาอยู่ครับพี่น้องครับ เอาเข้าไป บรรยากาศเห็นบ่ครับ ฝั่ง สปป.ลาวครับพี่น้องครับ แดงจึ่งครึ่งปานฮูปแต้มครับ ฮูปแต้มหรือว่าแต้มฮูป กะสิสลัวสักหน่อยนะครับพี่น้องครับ สิสลัวสักหน่อย ตอนนี้เฮากะดึงพายครับ แบบนี้ตุลมถนัดครับ ถ้าพายใส่แฮงบ่ถนัด อู้ เบ็ดทัน อุ้ยครับ ปลาครับ ประหยัดน้ำมันครับพี่น้องครับ เฮาสิเอาเฮือไปครับ เอาพ่อหนูนาจะ ไอ้พ่อกตัญญูวันดีครับ ไอ้เป็นนายช่างครับ แต่ว่า อุ้ย ไปนำกันบ่สุดทางครับ นายช่างครับ ไปบ่สุดทางกับผู้รับเหมาครับ แยกทางกันครับ เดี๋ยวหาตอนต้นยางเฮาสิตัดไปเบิ่งครับพี่น้องครับ ตะบุญบ่ โอ้ พูดครับ สีดำๆ ครึ้มๆ อยู่ พ่อกตัญญูวันดีครับ ลดไปเลยครับ ถ้ามันลดแบบนี้ครับ ยามยากครับ ขี้ตมมันสิจมครับ รอบกุ้งครับตัวนี้ รอบปูรอบปลา มัดไว้นะครับพี่น้องครับ เฮาสิเปลี่ยนเอาเฮือลำพุ้นครับพี่น้องครับ ขึ้นเลยไปเถอะ จั่ว จั่ว ไม่มีตก ไม่มีตกครับ ไม่มีตก ถ้าตกมันจะดังอึ้ม โอ้ อันนี้บ่ปลาเหยื่อบ่นี่ ปลาดุกเหยื่อครับ ปลาบ่กินเบ็ดได้หมด ตาไว้หั่น ไป คือว่านก็ได้มื้อละสองโตสามโตครับ มื้อนี้ มื้อนี้จักสิเป็นจั่งใด มื้อนี้ตุลมมาเลาะนี่มันสิหมานอยู่เด้ เป็นเมียนวะ ครับ มื้อใดมานำนะ เจ้าเกเบ็ดนี่ผู้ใดไปหาหมออีก ว้าย บ่หาหมอสิ บ่หาหมอสิไปหาหยัง มีแต่ไปกับเบ็ดนี่สิ โอ้ย ไผไปทิ่มทั่วแท้เลย เอาละไว้ พ่อกตัญญูเพิ่นดีครับพี่น้องครับ ปาดเอาเบ็ดกับปาดคือเชี่ยวทิ่มก็เอาทิ่ม ไปใส่ฮอดเจ้าของเนาะ โอ้ย โอ้ย เป็นหน่อย โอ้ย ปลาขังไว้เฮียทั้งถุงเลย ถุงก็ไปเลย มันน้ำฝนตะฟังเพไปเบิด ปลายัง ปลายามเบ็ดเมื่อวานนี่ ยามเบ็ดวานนี่สามตัวโทอย่างนี้แหละ ปลาย่างนี่บ่ อ๋อ มีเกี่ยวคือดอก นะครับ บัดนี้ติดจักรเด้อครับพี่นะ ติดจักร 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 พูดแล้วครับ ไปหาเบ็ดทางเหนือครับพี่น้อง บ่ได้ทิ่มขึ้นไปทางเหนือเพิ่นบ่เติม โอ้ กตัญญูวันดี วันนี้จะไปเที่ยวท่าอุเทน างโค้งมันละรอบพุ้นนะ มาจัก โอ้ พุ้นละรอบนะครับ โอ้ย ปลาข้างเนี่ยแต่นู่นนะ เห็นเหรอ แม่นบ่ปลาอยู่บ่ โอ้ย ครับพี่น้องครับ น้ำโขงลดหลาย สิได้ปลูกหมากถั่วตอนอยู่ไส เสียบไว้ดิ นี่ฝั่งเจือนนี่นะครับพี่น้อง นี่ฝั่งมันสิเจือนแล้วมันสิซุดลงนะครับ พุ้นนะ โอ้ พุ้น เป็นตาย้านนะครับพี่น้อง ใกล้ๆบ่ได้เลยครับ ธรณีสูบเด้อครับ อยู่บ่งรอบคือเบิ่งเอา เบ็ดคันได้แบบไหนอะ เบ็ดคันก็สิอยู่ตัว บ่ไปส่องเบิ่งรอบซะก่อนนะ ส่องมันหยัง ว่ามันสิจมยกขึ้นมาได้ปูได้ปลากันเนาะ ใส่รอบขี้ข้านยางครับ สองตู้นี่ โอ้ อนุ พ่อไปทิ่มทางเหนืออีกแล้วนี่ มองแคระ ได้ มันพอทิ่ม มันเขาทิ่มหมดแหละ บ่ มันเลยอยู่ ผมมองถึงเจ้าเลย เขาบอกแหวง แสวง แหวง ดอก อ๋อ คนเลย อ๋อ เอาให้เขาสัมปทานแล้วเนาะพี่นี่เนาะ อ๋อ คนน้ำใสเขาก็ดีดอก แต่ละคนนี้น้ำใสก็ใสเนาะ เฮือแรกราวแรกครับ เราก็จะได้ลุ้นหรือเปล่า ไม่ดึดๆดัดๆเลย พระเจ้านะครับพี่น้องครับ หาปลากินนะครับ หาปลาบ่กิน เฮาก็ชมธรรมชาติไปก่อนครับพี่น้องพุ้น โอ้ย ประเทศลาวนี่บ่ได้งามแต่ธรรมชาติเด้อครับ ผู้สาวก็งามครับ โอ้ย เงินหมื่นอย่าเฝ้าหมดเด้อ ไปหาเที่ยวพุ้นนะ ต่างประเทศ เงินหมื่น ก่อนปิดเช้า อึบ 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 โอ้ ครับพี่น้องครับ ทางใต้ครับพี่น้อง อากาศน่าดูชม มีขวาเลย เพิ่นบ่ได้ใส่เนาะ ผมที่ผมว่ามันก็บ่ได้ซ้ำเทื่อที่บ่ทันนี่ โย โย โอ้ เอ้า ติดตังนอกพี่นะ เออ แล่น โอ้ แล่นตำเบ็ดครับ มึงบ่ นี่ เอาใส่นี่มาดู นี่ แล่นตำเบ็ดครับ ปาดโธ่ จึ๊บ โอ้ มันบ่ได้กินเบ็ดปลานี่ครับ โอ้ แล่นตำเบ็ดครับพี่น้อง โอ้ สายอยู่ครับ สายอยู่ ใส่ไถครึ่งโลครับ หลังกระบุยังหล่น อ๋อ ดูครับ ใส่ครึ่งโลครับ ใส่ครึ่งโล โอ้ นะครับ นั่นๆ ได้ตัวหนึ่งเลยครับ พี่น้องครับ โย่ พอดีโย่ พอดีโย่ มาหากินเบ็ดคัน เบ็ดคิดเขาคือว่าคือเตะ ตัวละ 3 โล 4 โล 3 โลเก้าเมื่อวานนี่ โอ้ย ขอบักแล เออ เอาว่าแม่นี่ ก็ไม่ใช่มาอันติดคักขนาดวะ โอ้ย ด่างตาเฮ้ย ด่างตามันติดอยู่เนี่ย โอ้ คุณน่ะ บอลน่ะ บึ้ง เอาไปซ่อนกุ้งเนาะ อันนี้เนาะ ไปกูไปหน่อยครับผม ไป ใส่กูเบ็ดน้อยจะใส่ เอาเบ็ดน้อยจะได้ โอ้ ใส่เบ็ดน้อยพร้อม ซ่อมนะ อ๋อ ครับ ได้ตัวหนึ่งแล้วครับพี่น้องครับ ไม่ขายหน้าขายหนวด ไม่ขายหน้าขายหนวด แขนครับ เท่าแขน เบ็ดหนึ่งก็ไม่ได้ยิน กูเบ็ดครับ สวัสดีครับ เอาละครับ เหตุต่อไปครับพี่น้องครับ ลุ้นเหตุต่อไป ดินสไลด์เด้อครับพี่น้องนะครับ ลูกหลานอสุมาเล่นนะ เรียบฝั่งโขงนะครับ ลูกหลานบ่ฮู้ความเนาะครับ ผู้ปกครองครับ อีพ่ออีแม่บอกลูกบอกหลาน ที่ชอบมาเล่นอยู่ที่ริมฝั่งโขงนะครับ อันตรายมันกะ แอบแฝงอยู่กับความงามนะครับพี่น้อง ระวังเหยียบลึกๆ หายสาบสูญไปเลยเด้ ได้แล้ว นี่แหละครับพี่น้อง ตัวใหญ่บ่ครับที่นี่ ถ้าตัวใหญ่เพิ่นสิจับตองครับ มา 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 พี่น้อง มาลุ้นนำกันครับพี่น้องครับ ไปแล้ว มันบ่แม่นวะ อยู่ ตัวมาหลายคนแล้วติ บ้า ตัวนะ สิริจะได้ปลาหรือเปล่าสิริ เอามันดึงหัวปักลงไปเลย โอ้ วุดวุดวุดเนาะ โอ้ย บัก 4 โลได้ไหม ยังดึงอยู่บ่ เอ๊ะ โย่ โอ้ ได้ฮ้องสองเทื่อแล้วครับ มาแล้วมึง ตอด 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 คลิปดีครับ ดุเด็ดเผ็ดมันครับ เห็นละตัว ตัวละราวก็เอาครับ มา พี่น้องนี่ โอ้ หกขนาดเฮือประตูบุญกันเลย มีล่างมาสิ สายอยู่ครับ สายอยู่ มีอีกไหม มีอีกไหม โอ้ ครับพี่น้องครับ มันปลาอยู่นอกเลย กินทีหลังสุดท้าย เออ หลังสุดท้ายเลย นั่นครับ เห็นละตัว เห็นละราวก็เอาครับพี่น้องครับ เช้านี้กะชะแงดบริบริเด้อพี่น้องไทโซเด้อ พี่น้องมะกองเด้อ ชะแงดบริบริ มื้อนี้ที่ฝั่งไทยครับ ตัวหนึ่งเด้อ ครับ คนอยากหาดิครับ เอาไว้พอมึงกินนี่แม่ว่ะ เอามาอยู่ได้ขอตัว มาได้กิน เผ็ดต่อไปครับ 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 เขากินกินทั้งฝั่ง เอาเรื่องผู้สาวเล่า มักไปแต่งเอา แล้วแต่ความคิดครับ รอบขี้ข้านยามครับพี่น้องครับ ข้างคกเลยครับ มีตัวเดียวใช่ปะ เอ้ยครับ โอ้ แจ้งแล้วครับพี่น้องครับ แจ้งแล้ว แจ้งแล้ว ไป ไป เบิ่งครับพี่น้องครับ เบิ่งบรรยากาศความงามนะครับ ริมฝั่งโขงนครพนม เบิ่งเฮือก่อนแน่ ลูกเดี๋ยวจะไปใส่ มาจะพูดเบิ่งเฮือเนาะ เบิ่งเฮือ กัด เฮือใส่ พูดแล้วหัวกัด ใจเป็ดหัวกัด พุดเอาในป่ามาสิกัดด่างวะ กัดอันหลบ โอ้ย ขอโทษนะคุณบ่ให้อยู่กับ จกพุดอันนี้ โอ้ย กัดด่าง โอ้ เน่าแล้ว ตัวพุ่น เน่าก็เอาทิ้ง ตัวพุ่นนี่มีโอกาสนะ แม่นบอกคือมันนวบนวบว่ะ สายคือตึงแต่ว่าตะบุญ หลังนี้ ยันถึกแล้วนี่ กินแล้ว โอ้ ปลาถึกลอกกันดึงคอฟาดออกมาเลย เห็นไหม เห็นไหม สายเน่าแล้ว เฮ้ย ไม่กินวะ นี่ตัวนี้ ตะบุญ โอ้ย เน่าแล้วบ่ครับพี่น้อง หลายแนวยามขนาดสองเท่านี่ครับ ตื่นเช้าให้มีเก้าแนวยามหมดเด้ โบราณว่านะครับ เอาไหมแม่ เอาแล้ว เอาแล้วครับพี่น้อง มาลุ้นมึงดู นักเกียรติคนเลย มีดินสไลด์ครับพี่น้องครับ ตาย่านครับ ดินสไลด์ ตามไว้จะติดเมื่อวานนี่ บ่ บ่ได้ตาม โอ้ บ่แถวนี้มา โอ้ ใส่เบ็ดปรากฏมันก็ได้อยู่นะ แม่ผมเคยได้ตัวหลายขนาดนั้น โอ้ย ก็ไปใส่ผ้าคนละได้ เคยได้เป็นโลเป็นโล มันบ่ น้ำลดครับ ดินสไลด์ได้ครับ โอ้ย ถมรอบไปแล้วครับ มันน่องข้น เขาทึกหลาย อย่าได้จ้างแมคโครตะแหล่นะครับ มากลนเอาเรา หู ไว้ โอ้ ดินสุดได้ดีเนาะ บัวบัวไอ้เนาะ น้ำสุด โอ้ ของผู้ใดนี่ ของไอ้นั่นบอก อัตเดชวะ คุณเดชไง คุณเดช สิเบ็ดเลาะขึ้นมาแล้ว โอ้ คุณปรากฏกินเลย เฮ้ย เฮ้ย โอ้โห ครับพี่น้องครับนี่ กินเหยื่อเก่าครับ โอ้โห หมานประดิษฐ์ติ กินเหยื่อเก่าก็หมานไม่ตัวติ มา มา เข้าไป เข้าไป เดี๋ยวผมจะยกขึ้นมา ตลกพะเลาะนี่แหละครับ เป็นคนยกครับ ให้เพิ่นเอา เออ ให้ อ๋อ มันคาเครื่อง ให้ช่างภาพ ช่างภาพ ปาด มึงปาดตัวน่ะ ฮะ คาเครื่อง ปากไง โอ้โห เอาบ่ได้พี่น้อง เอาบ่ได้ เอาบ่ได้ เอาบ่ถึง ขอดูหน้า เจริญ เอาคนคือเป็นขึ้นนี่ ปรากฏครับ ปรากฏว่า โอ้โห ครับสิครับ น่าจะเช็ด เอาตัดออกเลยเพียง เหลือห้าเพียด มีอาการบ่ครับพี่น้องครับ มีอาการบ่ มีอาการหรือเปล่า ต่างแล้ว คันนี้ตึกๆ แล้ว ส่งสัญญาณมานะครับพี่น้อง หลอดเลยพี่ โอ้ แกะหลอด อุ้ย ตะเว็นครับพี่น้องครับ ตะเว็น ตะเว็นกำลังขึ้นครับพี่น้องครับ หลอด สวยงามมากๆ เลย นะครับพี่น้องครับ พี่น้องครับ มื้อนี้ผลงานเฮาได้สองตัวครับ สี่เพียดสองตัว ปานใด กินปานใด กินปานใดครับ กดเด้อ เอาไหม เอาเลยแม่ ใส่ถัง กดออกมาแล้ว เอามาเลย ให้เอามาดิ ไปครับ ไปครับ ขึ้นเด้ ขึ้นเด้ ขึ้นเรือราว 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 ง่ายเหือครับ เรือราว อ้าว คือบ่ขึ้นเรือไทย เรือลาว เรือลาว พยายามเลยวะ รอบ บ่ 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 ปลาที่นี่รอบหลังนี่นะ ไปไว้กัน เอาละครับพี่น้องครับ ผลงานนะครับพี่น้องครับ มื้อนี้นะครับ จากลาพี่จากลาน้องไปแล้วครับพี่น้องครับ พ้อกันใหม่คลิปหน้าเด้อครับพี่น้องครับ นะ พี่น้อง ยังบ่มีเวลาเบิ่งก็บ่เป็นหยังครับ มื้อใหม่จั่งเบิ่งครับ มื้อใดคิดพ้อก็กลับมาเยี่ยมมายามมาให้กำลังใจทีมงานเฮาแหน่ครับ ทีมงานของตุลบพะเลาะแหน่จ้ะ นี่นะครับ จากลาพี่ไปย่องกับ อู้เจ้า ไปพร้อมกับบรรยากาศงามๆ ริมฝั่งโขงครับ ฝั่ง สปป.ลาวครับ ตะเว็นลาวครับพี่น้องครับ ไปแล้วครับพี่น้องครับ อยู่ไทย ดิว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